గురక అనేది సాధారణ సమస్య. ఈ సమస్యతో చాలా మంది బాధపడుతుంటారు. గురక పెడుతూ మీరు గాఢ నిద్రను పొందవచ్చు, కానీ మీ గురక వల్ల మీ పక్కన ఉన్నవారు నిద్రలేమి రాత్రులను ఎన్నో గడిపి ఉండొచ్చు. ఈ సమస్య మిమ్మల్ని వెంటాడుతుంటే, ఈ గురక సమస్య నుంచి బయటపడాలంటే ఇలాంటి గురకను తగ్గించుకునే మార్గాలు ఏమైనా ఉన్నాయా? గురకకు ఎలాంటి చికిత్సలు అందుబాటులో ఉన్నాయో ఇప్పుడు తెలుసుకుందాం. గురక చాలామంది ఆరోగ్యానికి హానికరమైన సమస్య. దీన్ని ఎక్కువగా ఊబకాయుల్లో చూస్తుంటాం. సాధారణంగా మనిషి శ్వాసిస్తూనే ఉంటాడు. నిద్రపోయే సమయంలో ఇది ఓ క్రమ పద్ధతిలో సాగుతుంది. ముక్కు నుంచి స్వరపేటిక వరకు మనం పీల్చిన గాలి లోపలికి వచ్చి బయటకు వెళుతూ ఉంటుంది. ఈ మార్గంలో ఎక్కడైనా ఏవైనా అవరోధాలు ఏర్పడినప్పుడు నిద్రలో గాలిని బలవంతంగా లోపలికి తీసుకోవలసి ఉంటుంది. ఈ సమయంలో వచ్చే శబ్దమే గురక. సాధారణంగా రోజంతా అలసిపోవడం, విశ్రాంతి లేకపోవడం వల్ల గురక వస్తుందని చాలామంది భావిస్తూ ఉంటారు. గురక పెట్టేవారు బాగా నిద్రపోతున్నారనే అపోహలో చాలామంది ఉంటారు. నిజానికి ఇది పూర్తిగా నిద్ర పట్టడం కాదు, కలత నిద్ర. ఇలాంటి నిద్ర ఆరోగ్యానికి అస్సలు మంచిది కాదు. దీన్ని ప్రారంభంలోనే నివారించకపోతే మరిన్ని అనారోగ్య సమస్యలొచ్చే ఆస్కారం ఉంది. స్నోరింగ్ అనేది మెయిన్గా ఏంటంటే గురకండి. మెయిన్గా మనం నిద్రపోయేటప్పుడు, ఎస్పెషల్లీ మనం వెలికిలో పనుకున్నప్పుడు రాత్రిపూట ఈ గురక అనేది వస్తుందన్నమాట. ఈ గురక నుంచి మెయిన్గా ఏంటంటే పక్కన ఎవరైతే స్లీప్ పార్ట్నర్స్ ఉంటారో వాళ్ళకి బాగా డిస్టర్బెన్స్ అవుతుంటుంది. ఒకవేళ దీంతో పాటు ఈ గురకతో పాటు ఒకవేళ అబ్స్ట్రక్టివ్ పెథాలజీ కూడా సివియర్గా ఉన్నట్టయితే గురక పెట్టే మనిషికి కూడా బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గి స్లీప్ డిస్టర్బెన్స్ కూడా అయ్యే అవకాశం ఉంటుంది అన్నమాట. సౌండ్ నుంచి పక్కన వాళ్ళకి డిస్టర్బ్ అయితే ఆక్సిజన్ లెవెల్స్ బాడీలో తగ్గటం వలన ఆ ఎఫెక్ట్ అయిన పర్సన్కి కూడా స్లీప్ డిస్టర్బ్ అవుతుంది అన్నమాట. ఈ గురక మెయిన్గా ఎలా వస్తుందంటే, మెయిన్గా మనం ఆలోచిస్తే ఏదైనా ముక్కులో కానీ గొంతులో కానీ బ్లాకేజ్, అబ్స్ట్రక్టివ్ పెథాలజీ అంటాం, అవి ఉన్నప్పుడు వస్తుంది అన్నమాట. ఈ ముక్కులో బోను వంకర ఉండటం కానీ, కండ సైజు పెరగటం కానీ, లేదంటే కొండ నేలక పక్క భాగాన ఏదైనా గ్రోత్ ఉన్నా కానీ, అట్టనే గొంతులో ఏదన్నా పెరిగినా కానీ టిష్యూ లాంటిది ఈ ప్రాబ్లం అవుతుంటుంది. అట్టనే ఈ సూప్రాగ్లాటిక్ లెవెల్ అంటాం, ఎపిగ్లాటిస్ బాగా ఫాల్ అయినా కూడా వస్తుంటుంది అనమాట. ఇది ఇప్పుడు అందరిలోనూ అన్ని వయసుల్లోనూ వస్తుందండి. కానీ చిన్నపిల్లల్లో వచ్చేది మోర్లీ పెథలాజికల్ కండిషన్ అంటాం. అట్టనే ఎల్డర్ పీపుల్లో అంటే 60-70 సంవత్సరాల తర్వాత వచ్చే వాటికి ఫిజియోలాజికల్ చేంజెస్ అంటాం. మనం పిల్లల్లో చూసినప్పుడైతే పుట్టిన పిల్లల్లో వస్తే దానికి ఏంటంటే ఇద్దరు కోయినల్ లిటరేసీ అంటాం, ముక్కులో వెనక భాగంలో బ్లాక్ ఉన్న లెరింగోమలేషియా అంటాం. అంటే ఎపిగ్లాటిస్ పక్క భాగం అంటే శ్వాసవాహిక కొంచెం పై భాగంలో ఇబ్బంది ఉన్నా కూడా వీళ్ళకి నాయిసీ బ్రీతింగ్ వస్తుందన్నమాట. అంటే ఇవన్నీ పెథలాజికల్. ఎస్పెషల్లీ మన చిన్నపిల్లల్లో కనుక ఈ నాయిసీ బ్రీతింగ్ ఉన్నా గురకున్నా కూడా దాన్ని మనం ఎమ్మటే డాక్టర్ గారికి చూయించి దానికి ట్రీట్మెంట్ తీసుకోవాలి. చాలా మందిలో గురక ఒక దీర్ఘకాలిక సమస్యగా ఉంటుంది. కొన్నిసార్లు గురక వల్ల నిద్ర లేమితో బాధపడాల్సి వస్తుంది. అందుకే దీనికి సరైన సమయంలో చికిత్స చేయించుకోవాలంటూ సూచిస్తున్నారు. గురక తీవ్రత పెరిగే కొద్దీ అది అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియాగా మారుతుంది. దీని ప్రభావంతో శ్వాస ఆడకపోవడం, నిద్ర మధ్యలో లేవాల్సి రావడం వంటివి జరుగుతాయి. గురకకు సంబంధించిన పూర్తి వివరాలు పిఎస్జి ద్వారా తెలుస్తుంది. ముక్కు నుంచి గొంతు వరకు గురక వస్తున్న ప్రాంతాన్ని బట్టి చికిత్సలు అందుబాటులో ఉన్నాయి. అయితే ముందుగా రోగికి సిటీ స్కాన్, ఇతర పరీక్షలు చేసిన తర్వాతే ఈ ఆపరేషన్లు చేస్తారు వైద్యులు. ఈ గురకని రాకుండా చేయాలంటే ఈ 1 year లోపల ఉన్న పిల్లలకైతే అక్కడ ఏదైతే ప్రాబ్లం ఉందో, ఎస్పెషల్లీ కోయినల్ లిటరేసీ అలాంటిది ఉన్నట్టయితే ఇమీడియట్గా మనం దాన్ని సర్జరీ చేసి దాన్ని వైడెన్ చేయాలి. అదే లెరింగోమలేషియా లాంటి ప్రాబ్లం ఉందనుకోండి, లెరింగోమలేషియా ప్రాబ్లం ఉన్నప్పుడు పిల్లలకు ఓన్లీ నాయిసీ బ్రీతింగ్ ఉండి స్లీప్ డిస్టర్బెన్స్ లేకపోయినా మైల్డ్గా ఉన్నట్టయితే మనం సంవత్సరంన్నర దాకా వెయిట్ చేయొచ్చు. యూజువల్గా ఎక్కువ మందికి ఈ సంవత్సరంన్నరలో గురక తగ్గిపోయి వాళ్ళ లెరింజియల్ కార్టిలేజెస్ కూడా అవన్నీ ఇంప్రూవ్ అయిపోయి స్ట్రెంగ్తన్ అయిపోయి ఇది సౌండ్ తగ్గే అవకాశం ఉంటుంది అనమాట. ఒకవేళ 2-3 సంవత్సరాల తర్వాత కూడా తగ్గనట్టయితే మటుకు వాళ్ళకి చిన్న ఆపరేషన్ ద్వారా లెరింగోమలేషియాని కరెక్ట్ చేసి వాళ్ళ సౌండ్ని తీసేయచ్చు. ఈ చిన్నపిల్లల్లో ఈ ఎడినాయిడ్ టాన్సిల్ ప్రాబ్లం ఉంటే మనం మందులు ఇచ్చి ఫిజికల్ యాక్టివిటీ పెంచి వాళ్ళ
గురకని నివారించవచ్చండి, గురకను తీసేయచ్చు. ఒకవేళ కాని పక్షంలో అది సింపుల్గా సర్జరీ ద్వారా మనం ఆ ఎడినాయిడ్ టాన్సిల్ తీసేసి వాళ్ళ గురకని పూర్తిగా నివారించి వాళ్ళకి డే టైం లైఫ్ని మంచిగా హ్యాపీగా ఉండేటట్టు చేయొచ్చు అనమాట. ఈ మిడిల్ ఏజ్లో ఏం చేస్తామంటే బేసిక్గా ఎక్కువ మందికి ఓవర్ వెయిట్ ఉంటుంది అనమాట. ఈ ఓవర్ వెయిట్ ఉన్న వాళ్ళని ఫస్ట్ వాళ్ళని కొంచెం ఫిజికల్ యాక్టివిటీస్ ఇంప్రూవ్ చేసి వెయిట్ని రెడ్యూస్ చేయమని చెబుతాను అనమాట. ఎందుకంటే వెయిట్ రెడ్యూస్ చేయకుండా మేము ఏ ట్రీట్మెంట్ ఇచ్చినా కూడా అది వర్కౌట్ కాదు. ఈ ఓవర్ వెయిట్ ఉన్న వాళ్ళకి వెయిట్ తగ్గిమని చెప్పి వాళ్ళని ఒక 3 to 6 months అబ్జర్వేషన్లో ఉంచుతాం అనమాట. సపోజ్ వాళ్ళకి వెయిట్ తగ్గి వాళ్ళ గురక తగ్గిందనుకో, ఇంకా వాళ్ళకి అబ్జర్వేషన్లో పెట్టి ఎప్పుడు లైఫ్ లాంగ్ వెయిట్ని మెయింటైన్ చేసుకోమని చెప్తాం. ఒకవేళ అలా కాకుండా వాళ్ళకి కనుక ఆ వెయిట్ తగ్గినా కూడా గురక వస్తుంటే మటుకి సింపుల్ వీలోపాల్టోఫెరింగోప్లాస్టీ, అవసరమైతే ఎపిక్లాటోప్లాస్టీ ద్వారా మనం ఆపరేషన్ చేసుకొని సింపుల్ ఆపరేషన్ వాళ్ళ గురకని నివారించవచ్చండి. సో ఈ విధంగా మనం ఏంటంటే ఈ గురకని మనం పూర్తిగా ఆ ఏజ్ని బట్టి ఆ ప్రాబ్లంని బట్టి మనం వాటికి అవసరమైన ట్రీట్మెంట్ ఇచ్చుకొని గురకని పూర్తిగా నివారించవచ్చు. ఈ గురక నుంచి ఉపశమనం పొందాలంటే కొన్ని జాగ్రత్తలు తీసుకోవాల్సి ఉంటుంది. స్థూలకాయులు బరువు తగ్గించుకోవటంపై శ్రద్ధ పెడితే గురక సమస్య తగ్గుతుంది. క్రమం తప్పకుండా వ్యాయామం చెయ్యాలి. పొగ తాగడం మానాలి. ఆల్కహాల్, నిద్ర మాత్రలు, మత్తు పదార్థాలకు దూరంగా ఉండాలి. రోజు ఒకే సమయానికి నిద్రపోవాలి. వెల్లికిలా పడుకునేవారు పక్కకు తిరిగి నిద్రిస్తే కొంతవరకు సమస్య తగ్గుతుంది. దిండ్లు మెత్తగా ఉండకూడదు. నిద్రించే ముందు స్నాక్స్ తినకూడదు. గురక సమస్యతో తీవ్రంగా ఇబ్బంది పడుతుంటే తప్పనిసరిగా వైద్యులను సంప్రదించి తగిన చికిత్స తీసుకోవాలి. మానసికపరమైన ఒత్తిడి, కంగారు, అనారోగ్యకరమైన ఆహారపు అలవాట్లు, విపరీతంగా ఆలోచించే తత్వం కారణంగా ఆరోగ్యవంతులు సైతం గురక బారిన పడుతున్నారని వైద్య నిపుణులు విశ్లేషణ చేస్తున్నారు. ప్రశాంతమైన నిద్ర ఆయువును పెంచితే గురకతో కూడిన నిద్ర ఆయువును తగ్గిస్తుందట. అందుకే గురకను తేలిగ్గా తీసిపారేయకండి, వైద్యులను సంప్రదించండి.